ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាព្រះពុទ្ធលោកមានពុទ្ធិកាថាការនិមន្តបណ្ណាបាតគឺជាប្រពៃណីរបស់ត្រកូលព្រះអង្គប្រពៃណីនៃព្រះពុទ្ធទាំងឡាយតើការនិមន្តបណ្ណាបាតនេះមានសារៈសំខាន់ដូចម្តេចមានសារៈសំខាន់ច្រើនណាស់ព្រោះយើងមើលទៅដឹងហើយថាព្រះអង្គកើតនៅក្នុងត្រកូលជាក្សត្រជាសុខមាលជាតិហើយនៅពេលដែលបានត្រាស់នឹងមិនខ្វះទេសាច់ញាតិព្រះអង្គឬក៏ត្រកូលមេតបឬក៏មហាសេដ្ឋីធំធំនឹងចង់និមន្តផ្ដាច់មុខដើម្បីប្រគេនចង្ហាន់តែព្រះអង្គមិនទទួលទេព្រះអង្គនិមន្តបណ្ណាបាតមកចំអែតមកចំអែតចឹងអឺបើនិយាយពីមាននេះរបស់ប្រពន្ធនឹងឡើងមានហើយត្រូវកាត់ផ្ដាច់ដោយអរហត្តតមៈអស់ហើយប៉ុន្តែវាជាគំរូសម្រាប់កុលបុត្រអ្នកបួសនេះកុំឲ្យវាឡើងរឹកឡើងរៀងនឹងវាភ្លេចខ្លួនណាអ្នកបួសយូរយូរឡើងចង់បានបាតមានគេគោរពបូជាច្រើនចឹងទៅឡើងចង់បានបាតមានអ្នកវាឡើងព្រះអង្គធ្វើជាគំរូសម្រាប់អ្នកបួសនោះហ្នឹងហើយដល់ពេលមានគេឲ្យច្រើនគេអីច្រើនអីចឹងទៅឡើងរស់នៅបែបហ្នឹងវាបែងចែកវណ្ណៈដល់បែងចែកវណ្ណៈអ្នកគ្រូធំអត់បិណ្ឌបិណ្ឌតែគ្រូតូចតែអញ្ចឹងទៅវាមានការបែងចែកវណ្ណៈអញ្ចឹងព្រះអង្គមានពុតបំណងមិនឲ្យបែងចែកវណ្ណៈទេឲ្យរស់មានសមភាពនៅក្នុងហ្នឹងហើយនេះដើម្បីជាគំរូដល់អ្នកបួសនឹងតែមកហើយម្យ៉ាងទៀតគឺជាការដឹងសុខទុក្ខរបស់មនុស្សព្រោះការដើររាល់ថ្ងៃហ្នឹងព្រះអង្គដើរទៅពីតំបន់មួយទៅតំបន់មួយហ្នឹងព្រះអង្គជ្រាបពីស្ថានភាពនៃការរស់នៅរបស់មនុស្សមានភាពលំបាកឬក៏មានភាពស្តង់ដារនៃការរស់នៅនឹងវាខុសគ្នាយ៉ាងម៉េចហើយព្រះអង្គដឹងពីមនុស្សរស់នៅយ៉ាងម៉េចទើបព្រះអង្គមានឱកាសក្នុងការពយល់មនុស្សនឹងការច្រើនអញ្ចឹងបានការនិមន្តបានបានក៏ហៅថាការប្រោសសត្វដែរព្រោះព្រះអង្គមិនមែនទៅដោយជាប់ជាពាក់នឹងរសអាហារនឹងទេដូចជម្រាបខាងដើមមកហើយថាបើព្រះអង្គមិនទៅបិណ្ឌក៏មិនខ្វះចង្ហាន់ដែរប៉ុន្តែបើអង្គុយនៅទៅវត្តវាអត់ដឹងសុខទុក្ខប្រជារាស្ត្រអត់ដឹងសុខទុក្ខសត្វលោកនឹងអញ្ចឹងដល់ធ្វើជាកិច្ចវត្តរាល់ថ្ងៃដើរទៅជួបមនុស្សដើរទៅជួបឃើញរាល់ពេលដែលព្រះអង្គត្រាស់សម្ដែងប្រោសនៅនេះប្រោសនៅនោះឃើញតាមផ្លូវទៅបណ្ណាបាតបណ្ណាបាតហើយឆាន់ហើយបយលធัวឃើញវាទៅជាជីវិតសាមញ្ញនៅក្នុងសង្គមនឹងវាមានការស្និទ្ធស្នាលរវាងកុហកអ្នកស្រុកជាមួយអ្នកបួសនឹងដោយរយៈការបណ្ណាបាតពីផ្ទះមួយទៅផ្ទះមួយនឹងនឹងអញ្ចឹងហើយជាពិសេសមែនទែនគឺជាគំរូល្អសម្រាប់ភិក្ខុទាំងឡាយដែលចូលមកបួសហ្នឹងកុំឲ្យយកអាតកូលអញស្ដាច់អញមន្ត្រីអញអីហ្នឹងអញត្រូវតែគេបម្រើអញមិនអីអីចឹងណាគឺជាគំរូសម្រាប់អ្នកតកូលខ្ពស់ខ្ពស់ហ្នឹងឬក៏អ្នកបួសដែលគេមានគេបូជាច្រើនហ្នឹងដែលភ្លេចខ្លួនយូរយូរតកើងខ្លួនឯងធ្វើដូចស្ដាច់ដូចអីចឹងណាដូចហ្នឹងចឹងទេអឺឈុនភេរមនេះខ្ញុំកណាយល់មិនតាន់ច្បាស់ថាឲ្យភ្នែកតិចចំោះណ្ដាធ្វើការតាមផ្នែកតែទាំងអស់នេះវាបញ្ជូនរបាយការណ៍មកឲ្យចិត្តហើយថាតែត្រូវរក្សាចិត្តបែបណារក្សានឹងយើងអ្នកថាទៀតគឺបញ្ញារលឹកដឹងឲ្យតែនៅថាយើងអ្នករក្សានឹងគឺនៅជាប់កលឹះអាតំណឹងទៀតណាផ្លូវដែលត្រូវនឹងគឺសតិបញ្ញានឹងវាទទួលសភាវៈលក្ខណៈរបស់សភាវៈមួយដែលវាកើតឡើងនឹងអញ្ចឹងអឺដូចថ្មលើកឧទាហរណ៍ហ្នឹងថ្ងៃមុនអញ្ចឹងថានៅពេលដែលសតិបញ្ញាកើតឡើងវាធ្វើការយើងវាអត់មានសម្ពាធទេហើយតែយើងនៅមានសម្ពាធមានន័យថាបញ្ញានឹងវាអត់កានកើតឡើងសតិនឹងវាអត់តាន់កើតឡើងឧទាហរណ៍ណានៅឧទាហរណ៍ដដែលមកទៀតឲ្យឆាប់យល់អឺកាលនោះក្មេងណាយើង
นาโดยนาเตอดังทันเหลี่ยมมุ่งนั่งกับกริชไม่เตอรวมสรุปจับเลงเด็ดเห็นไหมเหลี่ยมมุ่งอันนั้นมาปีอดดังตัวดังทานังอ่ะเกราะมันอ่ะเกราะกับกริชมันอ่ะกริชนั่งไปอดตอนขาดวันนั้นเราไปยังทมลางทมลางเตอยังใบใจนาคลันซอยนาคลันก็อบนาเหลี่ยมมุ่งนามันใส่เราอยู่เตอบางยังสูตรถ้าเธอไม่ดำไปอ่อยคำเมย์นั่งกลมแค่ตัดติดจับเลยหมดเลยจังจังไปด้วยชีพบ้านน่ะพวกนี้ไปอ่อนตอนดังวันนั้นมันติดมาดอมมันติดมาดอมไปโยนมันติดดอมติดดอมอ่อยคำเมย์นั่งมินพิบหรือแวงดังเด็กครูนัยทมติดตึ๊กแกดังนั่งไปจมร้านแล้วดับไปดังตึ๊กแกได้ตื่นห้ามถ้ากลมอ่อยจับเลยหมดนั่งติดเวียนเหมือนเฉลืองจำใบเถิดเฟยจังไงโดยเรื่องโตสะกาลางจังแกขังกราดกาลางจังไอ้มนเนี่ยไอ้ไม่สัวทาในยายทาดังไอ้ปันไตปะในบัดเวลุ่มบะแกดังบ่ายังเวียนกุมรัฐแบบดังตัวนั่งสะเพียบนั่งแมนเต้นยังบ้านเราขนมกับปะในบัดนั่งปองปราบเปียแต่เพียบเนี่ยเพียบเนี่ยไม่ได้จำร้านดังแบบตอนกรุบยังเต้าจำร้านแกดังนั่งเหมือนเต้นมาดองเหมือนเต้นมาดองเหมือนเต้นมาดองโดยแต่ยังเรียนเพียซาโดยจะเรียนไอ้ยังแมนเรียนมาไงจ้ะเรียนหายเรียนเตียนเรียนหายเรียนเตียนมาง่ายแค่มาเปียปีเปียแค่ตอนนี้นะจำรานจำรานจำรานนั้นจำไงก็ยังใจรู้ปั้นแต่เอามาง่ายเพลียมนั่งเอาตัวใจรู้มากันเลยปั้นแต่ตัว gradually คือตามลุ่มดับลุ่มดอยติ่ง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 กัดปั้นทอยเรื่องแข่งแข่งเรื่องเกมไม่เองจ้ะเองจ้ะกัดปั้นทอยคละยี่หมกเบียร์แข่งขนมเหม็นตามด้านเรื่องแข่งขนมไอเชิญนะดึกมาเมียนวิทยาบอทมาจังรู้ยังดูนักสังสังคมเบื้องต้นจะเปรียบปอนมวยเหมือนเดิมแต่การนั้นยังใหญ่เต๋อเมียนเนี่ยโจจัดเมียนเนี่ยมันโจจัดอ่ะเอาแต่เฟกมาดอเพลียมมาเอาตะวิเพียเปียเกะมามาวิเพียขังขนมเพลียมนะมาวิเพียขังขนมเพลียมนะดอสไลด์ดึงขังขนมสันยังอยู่เต๋อทำไมอัดปรังไงอัดปรังนะอันเป็นปรังนะเวโอโต้บอกปรับเอาแต่ยุบพับเมื่อขังขนมเพลียมสู้แต่ปรังไงอัดปรังไงสู้แต่อ๋อเกล้าท่าอัดเกล้าน้องเมียนทำมาได้วันนี้ดังกับหลายตัวมือตัวกิเจยังแล้วเธอไม่กิเจหายนั่งยังจังไอ้กิชกเจ้กิชกเจ้เรื่องมวยตีแต่ตัวเขาตาแล้วกิเจยังใบไงใหม่กิเจนะตัวเขาแต่เรื่องนั้นการหายตัวใบกิซ้อมโตตัวใบกิเกชกไม่ได้ทำการรวยหายตัวใบยังเต้าสมรสกับเรียมไอ้กิชกเถอะอันนั้นชกเถอะตามตอนลือนะลือนั่งลือรวยหายสัตย์จิตสิกได้ปิดตรงอ๋อตุ๊บใบเกย์มาส้มโตเกย์มาล้นตัวเกย์ซอกชัดตัวโจ๊กเกย์ซอกชัดบองเลยไม่เลือดด้วยใช่มีอะไรตัวกายกัดสัตย์ใจสับเพ็บปัดต่างอ๋อในของชีวิตยังนั่นอันมีอะไรมันปัดมวยไงยังเถ้าตามดานยังน่ะถ้ากลมตามเตี้ยยังจังถ้ากลมตามเตี้ยใต้ตัวสกอลตัดดังถ้าใส่เวกาลังจังไปจับเมาชราอันปนแอกระดอยเคยพออังปราบอิทธิงี้งี้ท่ากำปองเขินสแตดังท่าเมียนตรำตะกาเขินอะไรเนี่ยเรียนอะไรนั่งกำเปิลน่ะแล้วกำปองมือทำไมน่ะเขินมาวะเนี่ยเขินอย่างมือทำไมน่ะเขินเนี่ยเทียดปุ๊บเวียกำปองประกอบให้ปันสัวท่าปัญญานั่งดังบานอดท่าท่าตัวเขินนั่งตัวเขินมุกเรียงแฉบจังได้เลิกจังตัวเขินนั่งสิเกะจะเข้าไปเย็นฝึกกับบ่าวเวียหรือกับอันเนี่ยเขินตามการสำกอลบอกเยอะยังท่านอันเนี่ยเคยแล้วรัวอันสินในนายอันบรัวจะเข้าไปเงียนเหมียนนะบรัวจะเข้าไปเงียนเทียดเหมียนตัวจะเข้าไปเงียนตัวจะดังด่าใส่หนึ่งภายในกบพงการล้างนั่งเมียนนะเราบอกนั่งเมียนนะแต่บรัวอันรัวเคยอย่างรัวแล้วนั่งกบตัวรวยนะรัวมะรัวอันมะอันเลยนะจะอ๋อแล้วจะอ๋อแล้วสะสมเพลได้ในภายในจ้ะนะอันนี้ถักกระบาลด้วยนะแต่บางยังใจเทียดฐานนั่งสบายจ้ะปะว่าให้อันนั้นตัวบอร์มาติดได้ตัดเพลิงชอลได้นะไอ้นายอันแต่สำคัญเมนเทนนั่งได้ป่าววบเมาส์ถ้าอันเนี่ยเคยนั่งคือวิจวบตามสันดานนั่งรอบซองซาหรือวัดมาหายหายเยอะเหมือนเศร้าบ้านจูบเนี่ยในยัยบำใบเนื้อเทียนนั่งเอาเวทเตอร์จีบอร์มาต์เอาเตอร์จีสเปรย์แวะมวยมวยยิงจูบแต่เนี่ยปมมอลเมาส์ดั่งจีดมจิกอันจิกเกจันนี่จันนู่กูเตี๊ยปรีดเทียบจอล้างฝ้ายมันนู่นมันเป็นเพียบชื่อจับอ่ะยังเอาแต่ไปปัญญาเวกาล้างอัดปรังเตะอัดปรังเตะยังมันป
ญญานั้นเวลาได้การสดับการได้การกึศนั่งการได้การจำรานเทคเวียหมดได้สกรรมมาเพียบขนมจีบเมนเทนอุติฮาแต่ละยังสดับสดับปีสาวตะวิญญาณนะยังเรียนสดับปีสาวตะวิญญาณจังยังกึศพอตอบไปยังสดับยังกึศอ๋อยอลทัตเตสาวตะวิญญาณเวลาละไม่เวลาละไม่อ๋อเวลามีน่ะอีดรัมมีอีดรัมนั่งละอ๋อให้เวปะนั่งสำเร็จโยมเอาเราเวียนเมียนหลุมโยมาไปนั่งอีดรัมนั่งอีดรัมมาสอตะประสาทนั่งได้จังไปการอักทิดลือนั่งกาลางนั่งยังโยละก็ต้องโยลเต็มตอนจอไปนะไอ้นั่งบานาปีกับมรดิบานาสดับให้นั่งกึศโยลทำปันนั่งไงปันใต้เนาะวิโยตดะน้องจีวิทเมนเทนขณะลือนั่งจับดำตามดานเวียอ๋อขณะนี้กาลือนี้กาลางแมนเมียนการลือการลางแมนขณะเคยเมียนเถียดเคยการลางแมนเวียเมียนเคยอังยันเนี่ยเคยซะมันแมนเงยยันนะยัยจังเงยไม่บานมันเงยมันเงยไม่ได้ทับปอบแบะเต้มันเงยได้สายไอเวียนมันเมียนกลมระบางยังคือโมหะให้เงียนบางยังก็คือเถียดโลภะสกายจะติดแทะแต่ประการทางอังหรืออังเคยอังหรืออังเคยมีเรื่องจานนะได้ประสามาสามปดเลิกดำใบปมใบเรื่องทาครูนอังเนี่ยเคยนะเกี่ยวตีฮอเมียนเปิลมุ้ยแปรบรมครูปองกงนกรามลุกเชอจังต้องเมียนบารอมันเนี่ยบอกสลักเชอบอกสลักเชอจังต้องโยติจอนจอนให้โยติดดบ้านแปรบรมครูปองสู้ปีเคาะแตงไลท่ามันเนลปีเคาะแตงไลเคยบารอได้กุมปงประมูลสลักเชอโยตุจอนพองให้โยตุดดพองเคยนะเคยบ้างตั้งเนี่ยต่างหลายเพย์ได้เพย์ท่าโอ้อันวินิฮัยอันสาบโซนฮัยตั้งเป็นเพย์ท่าครูนอันตระเวนเนี่ยสาบโซนเต้เคยจังท่าอันอันเพย์บ้างปรู้หัดไอ้ปีปรู้สลักเชิญนั่งเหมือนเมนเจียกยมบ้างเหมือนเมนเจียกยมบ้างเต้สลักเชิญนั่งเจียระบอกแข็งกร้าวตาเวมันแม่นจากชมบ้องบ้านจากชมบ้องอดเพยอดปลุยอดบารมอดคลายบ้องเลิกอุติหอจังให้บ้านบ้องตาตรายให้ปีเขายังนามิงพีเขาไอ้นาในครองศาสนานี้การบ้าปิจารณาเคยโดยปัญญาธารูปเวทนีสัญญาสังขารวิญญาณเนี่ยตัวสมนมปัญญาขันเจียปะระตาเจียระบอกขังไกรเจียระตะเตาเจียระบอกตะเตใจส่วนใหญ่โตโซนจะนานาต้องอ่ะอันนั้นตัดโตมันเป็นจีคลุนสิ่งก็ได้เพย์สิ่งก็ได้โตสลดตุกพลอยจัดก็ระมัยมันเมียนดอลบกโกลโนได้ปันปองเลิกปีทำมาเจียนมาประโยชน์เงี้ยสมัยยังวัดทับบ่มน้องดำใบไอ้ดำใบไอ้ตาปัญญาเนี่ยเป็นพ่อไอ้เดทาโทนั่งตัวสุดับอ่ะน้องอ่ะสุดับจ้องอ่ะเมียนสุดับบอลในตุกบานโนบอลโนบานโนโอ้ยตุกอะไรรู้ตกยังหลับดังอธิการไปตอนนะฮะแต่ปัทนาเมาเฉินตกเฉินอ่ะโดยเนี่ยกอดซูนตำบานตัวจูบเนี่ยปากแก่ได้อดใบอดตึกเฮ้ยโดยเนี่ยกระเละใบดาตัวจูบป้องตัวดัลป้องซูทำไม่เตอร์เปรียมสไลระยนนั่งปะประตูอย่างน่าบานกอดเท่าหลับหัดหลายนะเวียกระดาวกระหายนะมันเลือดจังป้องบานป้องตาถาสักกรอนตาปะสไลเตะโต้งคะแนนน้องก่อเมียนในอ่อยกึดได้ปองระเบียบโดยออยปัวยังสนับตัวโดยออยปัวยังปั้นไหมนี่ปองท่ากระหับปัดได้ส้มไอ้กระดาวกระหายควอลควายแต่เรียงกายหนึ่งจ่อส้มกลมกระดาวกระหายควอลกระหายกลมออยเวียกระดาวกระหายควอลควายพลังจัดก็สนับมาสตุ๊ดได้ยุ่งเลยสบายจัดไฟกลมเลียบปองตื้อจูเปรสสไลบดเปรสสไลบดสู้ท่าไม่ต้องโยมบานจูปองบานสดับไอคลาเต้ถ้าบานสดับปนนั่งปรับธรรมะพองบานเนี่ยปรับบานยมบองเต๋อบองสู้ศกตกเต๋อยมบองเท่าเหมือนเด็กจางเวียกดาวกับหายอย่างยี่อย่างยัวนะบองให้เจ้าบองทำไหมบองทำเอาโยมนั่งกระดาวกับหายแต่เพลกายเจ้ากับอ้อยกระดาวกับหายเพลจัดให้เจ้าโยมโยได้โยมโยทำไหมโปรดทำเศร้าโยแล้วบานมาจูบลมจ้าลมจ้าจูบไปโยเนี่ย
ให้บ้านประสริบดาตัวจูบสไลด์โทรให้มาสู้ทำไมนั่นไม่ก็มันสู้ป้องวันเต้ป้องตระบานประสามาสัมปุสสาวจะไม่ตอบโทษนะขณะเกิดทำมันจังตัวรุมคานป้องติดหลงจ้าก็อาจไปโยบานได้แต่หลงจ้าอาจไปโยสิกได้หน่อยเงี้ยยังนั่งติดบ้านนะหลังจังก้อยมาทำไมไปโยลปวดบ่มน้องปรับโยมนั่งเจ้ถ้าเอากระดาวกระหายแต่รูปนั่งจ่อไปเป็นรูปนั่งเวทตรมเวทกรอมเกรียนจังห้ามบ้านนี่แต่มันอ้อยกระดาวกระหายเพลาจัดนั่งเมนในท่าอ้อยกัดได้เนื้อสิกได้ประกันดอกนองรูปมันเมนอปาเตียนได้ประกันดอกนองกระถารูปอันนั่งวินิฮัยเวทันนี้อันนั่งวินิฮัยสัญญาอันนั่งวินิฮัยวิญญาณอันนั่งวินิฮัยจังเต้สิกได้ประกันถารูปเจริญบอกครูนเวทันนี้เจริญบอกครูนสัญญาเจริญบอกครูนอันนั้นเจริญการควาลควายเพลาจัดอย่างเงี้ยยังไงปกติเนี่ยเคยกอดสเปรย์แก๊สล้างตามแฮตตามปัจจัยระบาดเวียร์รถเต๋อกอดไหนออกปัจจัยระบาดเวียร์ปกตินุ๊กมันเมียนแก่ก็ได้ก็หายเพลาจัดเลยนั่นก็ออกุนแปรสไลบดขึ้นจะล้าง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 คือปังเรียนเอาแต่ปัญญาการล้างอ้อยเคยท่าสมน้ำในรูปทวนในมาทวนนั่งเวียร์การล้างปลัวปัจจัยระบาดเวียร์ให้กับเวียร์รถเต๋อตามอำนาจการใบทะเลเต๋อปลัวแต่ออกอำนาจกำลังปัจจัยระบาดเวียร์ได้ขนาดใดเกียร์ท่าเฉาน่ะเอาแต่โยบอระมัดนั่งคือประจุมเจ้านกนั่งนั่งตั้งอ่ะให้มันเออออสิกได้ประกันเมียนเพียบแต่เจ้าพระเจ้ากอดได้ซาเคยหนานั่งเคยหนานั่งเวียดเคยอันนกนั่งนั่งไงแต่นกเมียนอันนกนั่งนั่งเราตะกร้ากับหายจังจังนะเกียร์ท่าเฉาเตี้ยมุนประจอดมากันนะเตี้ยมในหำนางมาถักทั่วประปุ่นถักเตี้ยโจ้ตะนกไรนั่งโดยโยวัสสตังจีเวอปัสังอุตยับไปยังบกกลนารุนเอาออมารอยชั่นก็ปัญแต่ขมิ้นปัญญาเคิร์นใช่ปะในการกล้างในการลดตื้อในรูปปัทโทนในมาทโทนตามสิ่งใดปิดอันนี้การรู้เนื้อมาโดยฉน้ำอัดประหยัดเตะเอกหังจีบีตังสายยาวปะสตออุตยาไปยังบอกก็เลยน่ารู้ตั้มหมัดทั้งไงก็ปัญแต่เคิร์นใช่ปะในการกล้างในการลดตื้อในรูปปัทโทนในมาทโทนตามสิ่งใดปิดการรู้มาทั้งไงนักภาษาเชียงอันนี้แล้วคนนั่งวิ่งเป็นเคิร์นอันการอันอย่างลดเตะคือรูปปัทโทการเนี่ยมาทโทการให้ก็ลดตื้ออย่างเลื่อนรอฮะสมใบเปียแต่บิข้องก็เอาเตียงประโยชน์มากอะไรนั่นไงเตียงประโยชน์อะไรรูปโทนในมาโทรการลดนั่นไงเอ๊ะเตรียมสู้ถ่ายเฮ็ดไอ้บ้านป้องเฮ้ยสามแวะระบาดป้องท่าเจี๊ยบบิข้องนั่นไงป้องเตียงมากอะไรนั่งเตียดถ่ายซับปะซาวเนี่ยมารูปัสมั่งเยสนัดแทบบะเมย์จะตั้งแอสตาจันทร์ซาวจัตเตะสับเปย์บิข้องตัวจัตเตะบกกลน่ะหรือถ้าสิกได้ประกันนกนงเนี่ยมารูปท่าจะอัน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 นั่งไงมันเมียนดอลบกกลน่ะปลายมาเว้นท่าบกกลน่ะมันเมียนสิกได้ประกันนกนงเนี่ยนั่งรูปท่าจะคลุนมีอะไรยังอสตาจะนาซอจะแตะสวีปโกตะเวจะแตะมาย่างติดนู้เปิดได้ระบบนั่งเวรรถตู้ระบบนั่งซาบโซนตู้ก็มันบ้านสมกอลท่าอันวินิจได้สวีปโกตะเวจะแตะบกกลแบบนั่งตัดทางกดหาท่าปิดเขาเห็นไหมคือสมดายไอ้ปัญญาการรมดอเจงปีติดแทะได้ยลท้าอันนั่งไงจีคลูนขยมจีเกจีไอ้นั่งไงนั่งไอ้เรียนอ่ะน้องจัดหนึ่งสงบดอมดังคลูนไอ้เรียนไอ้เต๋อเรียนเต๋อเรียนตัวดอนน้องให้ตัวคลูนเจงไอ้ปัญญาในเวกาปันเต็งมาดองปันเต็งมาดองปันเต็งมาดองโดยยังจับกับบัดหันปลายหันสัตว์จะเจอนะยังขมิ้นบ่มน้องเพื่อไอ้ดองกับบัดเราล้มไงปัญญังจับติ่งดองติ่งดองหัวไงอยู่ยุ่งลังลงปัญญาโดยในจังใดปัญสักษาไอ้เต๋อไอ้โจตอดอนเนี่ยมารูปตามสิ่งใดปิดจังบ้านกลายปัญญาการตัวการตรัสดังวิมีนตามลมดับอวิตังปีเนี่ยมารูปปะปริเชตเงียนคือปัญญาตัวกำหนดดังโนเนี่ยมารูปตามนั้นบ้าหมันเรียนหมันสักษาไอ้โจตอดอนการกำหนดดังนั้นเนี่ยมารูปดังเต้เรียนแต่เรื่องแอนดิซองเธอหนึ่งใจบ้านสกเจ้าโอ้ยบัดดักครูนจิตบุรีจำมองแค่ได้อะไรนั่งจังมาชีวิตกูแต่บ้านคลาบ้านเสาขาดจังปนังเจ้าสมบันบันต่อติดเต้เนียงขยมสมอเปรกุนนางอาคุนจมพัวแก่ตัวเสน่ห์